弟弟，你还记得头上的伤疤吗？ 记得，是我趁姐姐采桑，爬上树采桑果，不小心跌下来，忘记磕头呢。 以后不要再去爬树了哈。 姐姐，你今天怎么这么好看？要去什么地方呀？ 姐姐要到长安宫中去。 长安宫中？哎呀，我也要去。 好弟弟，你还小，你不能去，你以后要听林家阿婆的话。 姐姐，我要去，我要去。 弟弟，弟弟，弟弟，不要去啊，不要爬树，我要下去。 弟弟，弟弟。 兄弟，你死得好快呐！年年有肥，子子有归，子子有归，愿送御宴。再往不见，七天如雨。这炎炎暑中，同胞手足之情，可谓深切呀。倘若天下人都能如此，岂不甚好了？我那赵王兄弟也不会惨死长安了。 禀大王，皇太后传见。 孤王便去。魂比关山相隔江。弟弟可曾体会 思君言语。言语有非，此子岂有，此子有归，愿送御颜专望白帝，岂天自有 呀，这诗中所写兄妹一夜惜别之情，不正是我与弟弟分别时的情景吗？弟弟。 姐姐，姐姐，你又在想念弟弟了。 是呀，妹妹，你给皇太后煎药，怎么跑到这里来了？ 给皇太后的药，大王都要亲自尝过的。 皇家倒还有母子之情，可是我们…… 是呀，我在这里天天给皇太后煎药，可是自己的母亲，谁替她煎药呢？ 妹妹！ 姐姐！ 啊，好啊，你竟敢私自翻看大王书简，好大的胆子！啊！你竟敢把皇太后的药碗打翻，你不要命了！ 公公，高公公，这也是奴婢打翻的，不关石英妹妹的事。 姐姐你…… 哦啊，又是你！ 公公，也是奴婢打翻的，与姐姐无关。 是我打翻的， 是我打翻的，是我打翻的， 是我打翻的。 禀大王，宫奴窦固偷看大王书卷，打翻皇太后药碗。朕…… 啊，禀大王，也是奴婢打翻的。 啊，是我打翻的。 不关姐姐的事，是奴婢自己。 是我打翻的。 好了，好了，打翻药碗，事关母后洪体，岂能如此粗心？日后当以谨慎为上，速去重煎，休得耽误。 谢大王。 窦固。 大王。 你为何代人受过，欺骗孤王？ 奴婢不敢，奴婢知罪。 你方才看的什么书啊？ 奴婢看的是《诗经》。 是哪一篇呐？ 晏婴一篇，晏婴。 难道你也有兄弟姐妹分离的哀伤么？ 大王容禀。 起来，慢慢地讲。在故地受牵连。我的情骨肉两离开，我是地岂能不悲伤？非是我但与弟弟少一场同饮，我观错诗中离情啊。我一时忘情暗惆怅。误把了公归望尽了。你家中只有一个6岁弟弟，那你怎能离开他呢？ 生路断尽，王命难违。 你身之苦，王家之罪也。民间几地花开，我王家手足甚是为。同有心酸，同有泪，同情同悲，人真悲。窦娥，你既喜欢这卷书，孤王就把它赐予你吧。 赐予奴婢？是啊，读了这篇晏婴之诗，就像是见到了你的弟弟了。 啊，谢大王。窦娥，读了这篇晏婴之诗，你有何感慨呀？ 这诗中兄妹之情，感人肺腑。倘若天下人都能如此，那最好了。你也是这样想的？ 奴婢无知讲错，望大王恕罪。 不错，不错，一点也不错。想不到他竟有这般见识，难怪他不忘民情，爱慕说笑，难怪他不识贤妹，难讨李后欢心。呀！今日来，母亲命我先赴任，只恐怕回家金殿不叫应，见儿女深山贫贱从人，一笑见他有德行。此心原是无尽水，为无尽水，岂不闻？平日相对少空余，今日里一去山水失知音，失知音。待我一同伺候母后。 是。 大王他果然是个孝子。本以为皇后贵贱不定，见大王孝道在下身上，我明日可将这篇文，这篇文，也许他，也许他心地善良，也许能许我为弟弟传音信。 王夫人。 哦，公公，我早些去，我早些去。 奴婢参见王夫人。 哦，奴婢参见王夫人。 哎呀，王夫人啊！ 公公，你说什么？ 大王上禀皇太后，皇太后有旨，封窦氏为王夫人。 王夫人？王夫人？ 是啊，王夫人。 啊，大王。 爱卿。哈哈哈哈！亲，果然喜气洋洋，正好迎接皇后凤驾。三爷，你在宫门外等候，皇后一到，速速来访。 是。 文武百官奉旨等候，拜见正宫娘娘。 哎呀，皇后尚未到此，文武百官怎么到内宫朝拜来了？ 夫人，夫人！夫人，文武百官在宫门等候，口口声声要朝见皇后娘娘。 哎呀，皇后在哪里？娘娘在哪里？ 皇后在此，娘娘在此。哈哈哈哈哈 臣妾见驾，万岁万岁万万岁！ 梓童平身。 梓童？ 梓童啊！万岁！ 好了，好了，寡人留后主意已定，爱卿快等皇后之回。 万岁！ 来来来，寡人扶爱卿登上皇后之位。来，来来来，哈哈哈哈哈！ 不不不不不！啊，万岁，臣妾娘家凋零，无亲无眷，只恐有损万岁颜面。 爱卿啊，娘家无亲无眷，方能将后堂裙带去。亲不见大姐，何国应要年，保是乱奏起烽烟。亲不见女尊权封亲受后餐后乐成去见。家贫思贤妻，国乱思良相。先帝你呀，是为大汉社稷求无言，求无言。万岁，实在别无他人，臣妾我就捐档了吧。 捐档也好，捐档也好。文官衙门，忙报胭脂侍候。哎，请。 奴婢叩见正宫娘娘，千岁千岁千千岁。万岁，臣妾有句话，不知当讲否？ 爱卿有话请讲。 万岁！爱卿，爱卿所奏正合朕意，朕已经所奏，择日发放。 谢万岁。 朕还要张贴皇榜，寄爱卿寻找弟弟，愿你们姐弟早日团圆。 谢万岁。 爱卿，快等皇后之回吧。啊！你这个好吃懒做的奴才，一日不教训你，你就偷懒。 老爷，不要打呀！老爷，老爷，老爷，老爷饶命啊！小人没有偷懒呀，小人刚刚喂过马了。 你还要再言，看我今天不打死你！老爷，老爷，老爷，不要打了，不要打了， 爹爹，爹爹，不要打了，要出人命的呀！ 哼，看在我女儿份上，今天就饶了你。 多谢老爷，多谢小姐。 老爷，老爷。 什么？慌慌张张的，叫你去通知各地灾户，将原来的三成利息改成四成，怎么这么快就回来了？ 老爷，小人刚刚要出城，正好看见。 滚！ 哦，是。 老爷，城门口张贴着两张黄榜，小人凑上前去一看。 这黄榜上写些什么？ 一张黄榜上写着：严禁高利盘剥，违者严惩不贷。 哼，先王登基，笼络民心罢了，还有一张又写些什么？ 这还有一张嘛，是窦皇后寻找宝地。 窦皇后寻找宝地，与我何干？ 老爷，黄榜上把各地的祖籍、年纪、出身写得清清楚楚、明明白白。老爷，那窦国舅不是别人，正是我们曹府的喂马家奴窦广平。 你看清楚了吗？ 千真万确。 窦广平是窦皇后的亲弟弟。 是啊。啊。哎，老爷，哎，老爷，老爷，老爷。老爷，这个奴才转眼就成了国舅了。他若将这些年的苦难怨恨告诉皇后。 是。 哎呀，老爷，哎呀，老爷，哎呀，老爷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 。 哎呀，滚！我将女儿嫁给他。 你把小姐嫁给他？ 我不但要把女儿嫁给他，还要送一份大大的嫁妆。 什么嫁妆？ 9000债券。先王不是要严惩高利盘剥吗？我就将他的国舅爷刑成为高利盘剥的大债主。有了这天大的靠山，谁还奈何得了我？嫁女盼皇亲，坐地收黄金，槐花紧相连，时时了无痕。 老爷，这一招可真是高，高，高啊！这般高兴？爱卿有所未知，朕登基时下了重农抑商之诏书，万民皆拥戴欢庆。今日早朝，朕再次下诏，将天下田赋减去五成。 万岁圣明，实乃汉室百姓之福。 待到国库充裕，积粮满仓，百姓自作安定之后，朕还要将租税田赋全部免去。爱卿，你说如何啊？爱卿，你又在思念你的弟弟了。 我，万岁！ 爱卿莫要哀伤，皇榜一出，天下皆知呀。 却为何无有音信？万岁，弟弟他不会？ 不会，不会的。国舅洁身自有天相，不会的。 娘娘，娘娘！启禀万岁娘娘，宫门校尉送来一青年男子，自称为娘娘胞弟，请我投广平。领旨。 你看，你看，弟弟不是来了吗？ 参见万岁娘娘。 平身。 谢万岁娘娘。 你抬起头来。窦广明，你进宫成亲，可有标记之物？ 无有。 可有郡县查明之文书？ 小民无有。 可有乡邻百姓为你作证？ 小民也无有。 好一个大胆窦广明，你既无标记，也无人证，如何进宫成亲？ 哎呀，万岁，小民实在不知。 窦广明，你家住哪里？慢慢地讲来。 是。今年几岁了？几时与你姐姐分开？可记得与你姐姐分别时的情景么？ 记得，记得。 你与姐姐是怎样分开的？你姐姐是怎样吩咐你的？还有呢？回包边，可记得这与你姐弟叔侄之事么？秋夜孤零可凄凉，冬雪无语寒衣裳。只为你临清幽地无所处啊，只为你对日长叹一几场，只为你终夜梦境只一生，姐姐我问姐姐的故乡。弟弟呀，你12年不知万万讲，从今儿万事由己，你做主啊。国舅历尽艰险，终得团圆，可喜可贺。 快来见过万岁。 参见万岁。 国舅平身。 谢万岁。 哎，请。 三子卿家皆上朝，阶下高贵的红娘，的红娘。 老爷，老爷，老爷，哎呀，老爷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 ， 外面情况怎样了？ 老爷，御林军正在出府搜索，小生回来的途中，看见东京卫将军府的曾老爷也被押走了。 怎么？连卫将军府也被查搜了？ 是啊，这么此事来真的了，我怕你就是躲进这国舅府也难逃啊。 不，老爷我不会有事的，我是国舅的岳丈，我是王钦啊。不要忘了，国舅他也是宰执。 对对对对对对。不过，倘若国舅真的出了事，你也没有好处啊。 春梅，窦皇后是万岁宠幸之人，是国舅的亲姐姐，纵然国舅把天拆一个洞，也不会治罪的。不治国舅的罪，难道还来治我老爷的罪吗？老爷，告诫。 去，你去门口探听消息，我找女儿商量商量。 国舅回府。可还有变？我有情。国舅，妾身好命苦啊！老夫人却为何面带泪痕？夫人，怎么了？夫君，爹爹他出事了。 岳父他出了什么事？ 万岁下旨捉拿不法巨商，现阳库之门告发爹爹高利盘剥，逼死在屋。如今御林军要传爹爹到案。夫君，你若念在夫妻份上，要相救爹爹才是呀。 岳父以前做事也太过分了，只是他自作自受。 怎么，你不肯管？ 御林军传岳父到案，乃是秉公办事，官兵怎能管得？ 一定不管。 我管不了。 夫君，芙蓉从小母亲早丧，是爹爹将我养育成人。他纵有千般的不是，可他总是我的亲生父亲啊，夫君。夫君啊！断不了。 姑爷，哦，姑爷不必为难，女儿也莫要伤心，老夫我一人做事一人当，我这就去自首去。 爹爹，父亲。 哎呀，儿啊，为父一死本不足惜，可实在是对不起女儿。 爹爹。 对不起姑爷，对不起可怜的窦娘娘啊！ 哼，此事与我姐姐何干？ 姑爷，实话对你说了吧，那御林军要为难的，并非老夫一人。 哦，还为哪个？ 正宫皇后窦娘娘。 为我姐姐，这是为何？ 姑爷，你好糊涂啊！老太尉一心要让娇女做皇后，窦娘娘就成了他们眼中钉肉中刺，他们奸诈赵通，是为了寻找把柄，降罪娘娘。 爹爹。 一旦位极不管，他们就要追本废去皇后。 怎么，他们要害我姐姐？ 爹爹，怎有这样的事？ 姑爷，若不为娘娘，抓赵通这样的小事，值得动用御林军如此兴师动众吗？这御林军可是老太尉痛杀的呀！ 不，谁也不能害我姐姐，我要面见姐姐。 哦，姑爷，你此刻万万去不得。 为何去不得？ 姑爷，你看。这是我给女儿的嫁妆，送给你的9000债券，上面清清楚楚、明明白白，写的是债主窦广平。 爹爹， 你把我用假的用，是想骗过皇亲，想不到你竟是害我。 姑爷，你不要忘了，当初我送给你时，你可是开开心心收下的呀。姑爷，你若现在去找娘娘，这事可就干涉不清了啊。 老爷，老爷！启禀国舅爷，府门外来了一队御林军，围住府门，不许进出，口口声声要搜府抓人。怎么要搜府抓人？ 姑爷，倘若这债券落在他们手里，岂不成了一个假娘娘更有力的把柄吗？ 我要毁了这债券！ 姑爷，姑爷，如今你我娘娘都是一根绳上的蚂蚱。只要不让御林军搜府找到我，他们手上就无有把柄，无有把柄就动不了娘娘。只要娘娘无恙，这天塌地裂又有何妨？ 看来也只能如此了。来人，关闭大门。是。老爷，老爷！禀报国舅爷，御林军都尉已经出门了。怎么？你们竟敢擅闯国舅府？小声点声，这是国舅府，你们使不得。可他们说，说什么？他们说，国舅府又怎么样？窦广平当不了几天国舅了，还是回去喂马吧。 好，他们竟敢不把国舅爷放在眼里。参见国舅爷。你是何人？在下御林军都尉。 来此作甚？ 奉旨捉拿要犯不法贼子赵普。 什么东西？国舅爷，你捉拿赵普，怎么抓到我的头上来了？ 据报，赵普便在府上。 赵普纵然在府，犯了天大的事，由我国舅爷处置，你们抓他不得。 国舅爷莫非误召之意？ 便是误召，你拿我怎样？ 误召要犯，必包庇之罪。 便是包庇，你拿我又怎样？ 国舅爷，我们有公务在身，还请国舅爷方便。 方便？哼，你可知道这是什么所在？ 国舅府。 既知是国舅府，还敢如此大胆？ 慢说是国舅府，就是王府后宫也要搜。 你竟敢藐视我堂堂国舅府，我窦广平18年来，说话没有算过，今天说话要算数，不能说。 万岁有旨，考究搜捕者，无论皇亲国戚，立斩无赦。 你敢斩我？ 国舅爷算开了，来呀，与我搜！ 国舅爷，你把他杀死了！ 娘娘，香烛祭品俱已备齐，请娘娘过目。弟弟家乡12年，此番让弟弟衣锦还乡，祭扫双亲祖坟，总算了却我心头之愿了。我与弟弟团聚，从此再无别离之苦。待我禀告万岁，将这一年时间文理香炉，送别离别。 姐妹们，你们看，娘娘独自在笑，笑得多么高兴，多么甜呀！ 死丫头，你们能回乡团聚，就高兴成这般模样，我与弟弟团聚，难道就不该高兴吗？ 应该，应该。娘娘，娘娘。娘娘，救命啊！ 芙蓉，出了什么事？你竟这般模样？ 娘娘。 他怎么样？一见就对把名上。霎时间，为谁空话三分，天塌地坠呀！一层层，又是刀绞，又是锤。一层层，在几地断肠紧跟随。哎呀，弟弟呀，安分守己。你不听。何方归是你房，何在？当日你生死分离，孤魂归去，投寄何人间？哎呀，爹娘啊！哎呀，爹娘啊！万岁，朝统现已定罪，国舅年少无知，求万岁赦免窦国舅之罪。 窦国舅赦得？ 赦得。 那众位爱卿之意呢？臣等愿以身家性命担保，求万岁赦免头骨舅之罪。 好，如此国舅一案。 万岁，臣有话要讲。 先生有话请讲。 万岁。杀人偿命国之幸，岂能枉报心思情？心中报应终不悔杀父仇，舍性与命都根本。 万岁！万岁小女奉圣旨，我杀皇儿手足情，百官登首齐点头，杀国舅温暖老臣顾家心。 如此说来，头骨舅理该赦免。 理该赦免。 可是为子力战，满朝皆知呀。何况杀都尉，长安百姓议论纷纷，杀了国舅，他若公心不发，如何定罪？ 万岁！万岁啊，此事三思已晚矣。 理应快刀斩乱麻， 刑与官非一般， 照顾于潘生民心。 不顾黎民不顾舅， 是必成斗胆不群臣。 家道不宁，少年气人的当修炼。 为将军万岁我改不了记性成平啊！ 万岁，求万岁赦免头骨舅之罪。 求万岁赦免头骨舅之罪。 万岁，头骨舅理当斩首。 群臣纷说，国舅是斩是杀，乱方寸。岂不知国舅才当斩，岂不知赦免合民心，真是皇后情重岂归人。他只怕斩的伤他手足情。回家山，万万难赦国舅罪，为皇后偏偏要斩光明。一段千句为长尊。 万岁！ 万岁！一问得皇后万岁到前厅。 万岁！国舅啊！ 哎，去。朕都知道了。 万岁，娘娘哀伤过度，求万岁赦免头骨舅之罪。 万岁，赦一回，须有千百回，万万不可啊！万岁！ 万岁！ 爱卿，连后暂避，朕自有主意。 万岁！万岁！ 众位爱卿， 万岁！ 投国舅一案，皆系赵通恶意挑唆所致，主犯赵通已定死罪，投国舅年少无知，故免去死罪，交与皇后永居内宫，严加管束。多为严正执法，天下所敬，再封正妻后，责成礼 章。万岁万岁万万岁！ 禀万岁，案犯赵通在午门外叫冤。 他叫什么冤？ 赵通言道，投国舅东阳氏高丽盘剥，抗旨不遵，王法杀人都可赦免，赵通为何就不能赦免？ 一派胡言，拉下去斩了。 是。 且慢！万岁，我看赵通言之有理呀。 哦， 非但赵通该赦免，就是从卫将军府中搜出的银子袖章，还有从张大人、李大人府中搜出的宋玉二担袖章，一概人等都可赦免了。 假使你血口喷人，真是胡说八道！ 万岁！ 好了，将赵通拉下去斩了。 万岁！ 是。大汉之福 也。请金盆。为大汉景皇帝2年4月丙辰，父母之教，奉旨率文武百官谨以鲜花所具，祭奠头骨舅广平灵柩。卑府头骨广平，弃我官阶，年少夭亡。痛哉英魂，生死永别，朝野士绅勒举一盏，向我成丧。呜呼哀哉，伏惟残香。 呜呼头骨舅，哀哉头骨舅。 请棺椁。我不信，姐姐不肯相见我。我不信，皇后逃不得杀手来。我不能死，我要等姐姐，我要等姐姐。 今日后宫之丧，举国皆知，就是万岁圣旨，也是万难更改的。 不，我要等姐姐，我要等姐姐。 娘娘驾到。 姐姐救我来了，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 姐姐救我来了。姐姐救我来了！姐姐，姐姐！姐姐，你怎么身着孝服？ 姐姐久得万岁的恩准，与弟弟诀别来了。 你存心怎言不惧，见其方。 姐姐说，相聚难聚，痛恨长啊。 你是凡人之上，狂妄。可怜你落地开颜，莫照样我是有做姐姐。上金殿上，万岁就地欲寻死，却记起了未央宫外鸣冤章。弥天二印铭心上，自古人心不能抗。弟弟呀，弟弟你冤姐姐不冤，好弟弟呀，你听话不发无名啊腔。愿赠为驷马相助几周文啊，今日新你弟弟想，弟弟呀，你在姐姐怀中归去吧。姐姐我安排你灵柩归故乡。千金玉体。爹爹。